내 가슴에 타네이션을 달아보고서야 엄마를 떠올려 미안해요 아빠 용돈보다 애들 학원비가 늘 먼저인 것 미안해요 미안하다는 말 사랑한다는 말 한 번도 제대로 하지 못해 미안해요 축 늘어진 양복 상이처럼 무거웠을 아빠 인생 비틀어짠 행주처럼 고단했을 엄마 인생 하지만 두 분의 그늘에서 세상 누구보다 행복했어요 행복했어요 내 평생 넘치도록 큰 선물이셨던 두 분 아낌없이 가진 것 다 비워주고 또 주셨던 두 분 아직 살아계셔서 효도할 기회를 남겨주셔서 정말 고마워요 이제 사랑하는 두 분께 이 세상 최고의 선물을 드리고 싶습니다 나 하나 바라보고 사셨던 두 분께 내 안에 계신 하나님 그 큰 사랑을 선물합니다 내 생에 가장 귀한 선물 2007년 5월 8일 9일 사랑하는 부모님께 하나님을 선물하십시오 사랑하는 부모님께 하나님을 선물하십시오 사랑하는 부모님께 하나님을 선물하십시오 사랑하는 부모님께 하나님을 선물하십시오